আপনার এক কপাল, যেদিন থাকি স্কুল ইখান গ্রান্ট অইছে আর আপনে আইছইন, এদিন থাকি এখন পর্যন্ত আপনে আছইন। আর আপনার স্কুল থাকি তো গিয়া এখন পর্যন্ত বউত বড় বড় উচ্চ শিক্ষিত ছাত্র অকল বনছইন, মনো করো পুলিশ বনছইন, ডাক্তার বনছইন, বউত ভালা ভালা। হুনো রে বা, খালি আমার দোয়া করিও। চাকরি তো করিয়া 30 বছর গেছে গিয়া, আর বাকি যা কয়টা দিন রইছে আর অউ স্কুলখান রইয়া আমি আল্লায় আমারে কথা দোয়া করাইতারা রিটায়ার্ড, বুঝছো নি? এটার লাগি স্কুলো একটা মায়া অই গেছে, আর বউত বছর থাকি তো আছি। আর আমি থাকায় দেখছো স্কুলো আমার সাফ সাফাই সুন্দর কিলা রন্ধানি। মানষে আমার মায়া কররা, এলাকার মানষে, বুঝছো নি কথা? আর আমার আশা, আর বাকি জিন্দেগি না, কিতার লাগি বউত মাস্টার অকল আইলা গেলা, 2 বছর 3 বছর টিকইন না, এর বাদে যাইন গিয়া। ইতা দেখি লাভ নাই, কে খানো খতম রইল, বুঝছো নি? আচ্ছা। আমি আর আছি, আর আমি চেষ্টা করি আর ওখান তাত অইতাম রিটায়ার্ড। আচ্ছা, ঠিক আছে, আমরা দোয়া করবো সবে। স্যার, ওই গো আপনার ছাত্র নাইন। হ্যালো। না মাই, আমি উত্তরা সারা কি যাইছি, আইয়ার। ওই, আইজিমু, আইজিমু। হ্যাঁ, রাখো। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। কানো ফোন করলে, বাড়িত নি? জি। তোমার মা করছইন নি? জি, জি। তুমিও কানো ইনো? দলছড়া। তো তুমি শুনলাম না কইলা তুমি সেরাগি। ও মিছা মাত কিতলে মাতিলে? হ্যাঁ? আজকে হুনো চাইন। জি। এখন তুমি কইছো সেরাগি। জি। তোমার মারে, আর তুমি দলছড়া। বাই চান্স এখন সেরাগিত একটা অ্যাক্সিডেন্ট অই গেল। মানষে কইলা তোমার মারে কইলা সেরাগিত অ্যাক্সিডেন্ট অইছে, গপ শুনলা। জি। তাইন তো পাগল অই যাইবো তোমার মা বাবা। যে আমার ফুয়া ফোন করছে সেরাগিত, আমার ফুয়া নিয়ে অ্যাক্সিডেন্ট অই গেল। ও যে তুমি দলছড়া থাকি সেরাগিত কইলায়, ও যে তার মানে কত পেরেশান বানাইবায়, বাই চান্স হোক নাইলা, অই যাইতো পারে। জি। কতখান পেরেশান তাইন অইবা, আমার ফুয়া সেরাগিত আসলো, আমার ফুয়া নি অইলো। জি। ও মিছা মাত দরকার কিতা? হ্যাঁ, তুমি কই দিলা না, আমি কামে আইছি দলছড়া। আমি আইয়ার আধা ঘন্টা, 1 ঘন্টা যাইবো। বুঝছো নি? জি। আর ও যে তুমি যে একটা মিছা মাত মাতিলা, মিছা মাত একটা কবিরা গুনা। ও যে সৌদে তুমি ছোটখাটো মিছা মাত মাতি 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 বড় বড় মিছা মাত মাত লাগাই দিলা। বুঝছো নি কথা? জি। গতিকে ইলা মিছা মাতিও না। যেন আছো ও জাগাত কইও। ওখান অইতে পারে বাইরে গালিবা আছে, দলছড়া শুনলে। তোরা গাইলো গাইলো আগে। কিন্তু মা বাবার পাগল বানাইও না। আচ্ছা, যে সময় অ্যাক্সিডেন্ট অইলো, জি। তাইন গেলা তুকাইত, ও সময় তোমার মোবাইল চার্জ গেল কি? মোবাইল থাকা তুমি, মোবাইল থাকলে ফোন করি কই দিলা তুমি কানো? জি। তুমি সেরাগিত রে কই দিলা। তোরে পাইয়া না তুকাইয়া। আচ্ছা, মোবাইল চার্জ গেল গিয়া। তোমার লাই মিল অইতো না। যত সময় তোমার পাইছি না, অত সময় পাগল অইয়া ঘুরিবা। গুনাও করলায়, আর মা বাপরে পেরেশানি বানাইলে। গতিকে মিছা মাত না, যেন থাকো, জি। ও জাগা কথা কইও। আর আজকাল এমন একটা অবস্থা অইছে, বুঝছো নি বাবু ভাই? এই মোবাইল বারনির কারণে খালি মিছা মাত। খালি মাঝে ছোটখাটো মিছা মাত কন্টিনিউ মাতিতে মানষে। কিন্তু মানষে বুঝবার না। আমি ছোটখাটো মিছা মাত না মাতিয়া, কিন্তু এটা বহুত বড় অইয়া যাইবো। একটা অভ্যাস অইযিবো মানে। হ্যাঁ? যাও, ইলা আর করি না কোনো, বুঝছো নি? জি, আচ্ছা। হ্যাঁ, আসসালামু আলাইকুম। বন্ধু, সবরে ওটার লাগি ডাকি যাই, বুঝছো না নি? বইনর বিয়ার আছে মাত্র 6 দিন। আচ্ছা, আচ্ছা। আর আমি একলা ইতা পারতাম না, ইতা ঝামেলা পারা। আর ঘরো ইতা মানে হকলরে কওয়া যায় না হকলতা। ইন কইন একটা, ইন কইন একটা। আর এখন করে আমরা তো বুধবার আছে, কিলা কিতা করা লাগবো। হ্যাঁ। তোমারে দিলাইলাম ডেকোরেশনর দায়িত্ব, বুঝছো না নি? আচ্ছা। ওগুন তুমি আবার সব মানে লাইন করিও। মানে যেলা যেতা অয়। আচ্ছা, অইবো। আর তুমি তো তোমার হগুলাই চিনা জানা ভালা আছে না নি? অয়, আমার ইতা খুব মাতি আছে। তুমি বড় চাই একটা কেক আনবা, বুঝছো না নি? হ্যাঁ। আর মিষ্টি যেতা লাগে সব আনবা, লগে দুকসা মালা আনবা। আচ্ছা, ঠিক আছে, কেক তো লইয়া আইমু। আচ্ছা, মালা দি কিতা করতায়, ওখান কও। মালা দুকসা তো লাগবো না নি? মালা দি বাদর দিন আফার আর দুলাভাইর দিন কেক যেন কাটাইতা না নি? দুজনর দুকসা লাগবো না নি? ওহো। ও, তার লগে। আচ্ছা, বাবু, ও হুনো, তার গপ হুনো। তার বইনর বিয়া। আর ইবায় নকয় মালা বদল করাইতো। ইগু তো আর মনানো ফুয়া না নি? অয়, মনানো ফুয়া। ইগু ইতা কইতা লাগি? কিতা দেখ, মুসলমান নায় নি, তারা তো না, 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 জাতলু বদলাইলো না কিতা, ইবা কিতা কইতা? ঠিক আছে, যাইছে না। মালা পরাইন না। আও, স্যার। গায়ে হলুদ নাই নি কথা? আছে বন্ধু, ওটার লাগি তোমারে কিতা লাগি ডাকিলাম, তুমি রইছো বাকি, ওখান অইলো গি তোমার দায়িত্ব। আর ডিজে? ইতা সব ইতা আমি আনমু। আচ্ছা, ঠিক আছে। ডিজে চাইরটা বুকিং করা আছে, এগুন আইবো। আচ্ছা। আর এখন ক্যামেরাম্যান, ক্যামেরা লাগবো তো। খুব নাচিমু। ক্যামেরা কোন তুমি পারবা নি আনতে? ক্যামেরা, আচ্ছা, অইবো, মুই ক্যামেরা, আচ্ছা, অইবো, মুই তোমার ওগুলাই চিনা জানা ভালা আছে। অইবো, অইবো। ঠিক আছে। বলো, তুমি আর, মানে, তোমার ক্যামেরা দিলাম। ঠিক আছে। আমি কিতা করতাম, আমি মুরব্বি বেটা আনিয়া বুয়াই থই দিলে, আমারে আর কিছু কইলে না। তোমারে আনছি মেইন বড় কাম, সবথেকে বড় কাম অইলো গি তোমার। যখন আমরা ইয়াং সব জমবো ইনো, মানে ডিজে বাজাইমু, ডান্স উন্স অইবো, অখন গিয়া তুমি কিতা করবা জানো নি? মুরব্বি অকল তুমি সামলাইলিতায় পারবায় নি? ইবা কেউরে হামাইতে দিতা না মোটামুটি। কিতা রে, কিতা গপ রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গপ নি, কার বিয়া? তান বইনর বিয়া। আর ও তান, তোমার বইনর বিয়া নি? জি। ওলা ফায়সালা করতায় নি? তুমি মুসলমানর ফুয়া নি তুমি তাই? জি। জি। কোন কিতাবো পাইছো লেখা? ওখান তো আমারে কও চাই। যে বইনরে বিয়া দিতায়, ডিজে বাজাইতায়, মালা দিতায়, গায়ে হলুদ দিতায়, ইতা কোন কিতাবো লেখা পাইছো? আমি তো রে বা ইতা বউত বিয়া দেখছি, বা বউত বিয়াত গেছি, আমি ইতা হুনছি না কুনুদিন। যে কেক কাটিতায়, জামাইয়ে মালা বদল করতো, ইতা তো অন্য ধর্মর মানষে বিয়া দেখছি, বিয়া অয়। অন্য ধর্মাবলম্বী মানষে ওলা বিয়া অয়, কেক কাটইন, মালা বদল করইন। আমরার শাস্ত্রত তো ইতা নাই রে বা। আর তুমি যেতা করতায়, তুমি রে বা আছাইন, তুমি ও বুড়া বেটার কোনো এক পথ লইছি নি? না, পথ লইছি না, কইছইন, আমি আর কিচ্ছু মাতিছি না। আরে মাততায় না কিরে, তুমি এরারে বুঝাইতা, ইতা তো রুতা। আজকালকুর জুয়ান ফুয়াইন্তে সারা তো বিয়াত দেখছি ডিজে ডাজে বাজায়। কিয় ডিজে বাজাইতা রে বউ? হুনো চাইন, আর যত বিয়াত আজকালকুর ইটা সরর অই গেছে দেখিয়ার। ও তো সরর। প্রায় বিয়াত দেখছো ডিজে টাজে বাজাইয়া দেইন বিয়া। ও যতখান বিয়া দিছইন ডিজে বাজাইয়া, ওতা বিয়ার খবর লইও। আর সব ধর্মত তো আছে, খালি আমরা মুসলমান ধর্মত নাই, যে নিজর ঘরর সম্মান লুকাই রাখতায়, নিজর ঘরর মা, বইন, বাগনি, ইতা লুকাই রাখতায়। তুমি এন দিকে যে বাটে আরম্ভ করছো, এরা সারা বাজার তুলিতায় নি। ইতা করিও না, ইতা বাদ জিনিস। কথা বুঝছো নি? জি, জি, স্যার। ইতা বাদ জিনিস, ইতা ভবিষ্যতে খারাপ দেখার গিয়ে। আইজ তুমি তাই করবা, তোমার তলর তাই করবা, এর তলর তাই করবা, ইটা তুমি নাই তো। আরে মৌলানা অকলে কত ওয়াজ কররা, কত নসিহত দিতরা, ও ব্যাপারে। ইতা তুমি হুনো না নি? আজকে তোমার বইনর বিয়া অনো, তোমার হলুদ লাগাইবা, মালা দিবা, ডিজে বাজাইবা, ইতা ফটো মারবা। আজকালকু মোবাইলর যুগ, ফটো মারবা, ফেসবুকো ছাড়বা। আচ্ছা, দুনিয়ার মানষে দেখবো। হ্যাঁ? কোন কিতাবো লেখা পাইছো, বইন বিয়াইতে ডিজে বাজাইতায়? আর তুমি মুরব্বি বেটা রে বউ। না, আমি তারার ই মাতো সহমত না তো। যে সময় তারা কইছইন, ওটা খসর দিলা না তারা। দিও কইছইন, আমি তো কইনি কিতা গপ তারা। ইগিয়ে, ইগুরে দিতা ডিজে আনতো, ইগুরে দিতা আর কিতা আনতো, হ্যাঁ? তাইন তো কমসে কম বুঝাইতা তো। টোটালি হুনো, ইতা করিও না। মানে করি করি কাননি আজাইছো বুদ্ধ রানী। হ্যাঁ? ইতা বাদ জিনিস, ইতা করবায় নি আর? জি না। হ্যাঁ, তুই বুদ্ধ রানী, তোমার বইনরে ফটো তুলবা, ফট করি ফটো মারবা, ও ফেসবুকো দিবা, আর কত বেগানা ফুয়াইন্তে তোমার বইনর মুখ দেখবা। জি। হ্যাঁ? যে জিনিস লুকাই রাখতে হবে, তুমি তার সারা দিন বাদশা করতায় না নি? সার সামনে আনতায়। বিয়া দেও, বিয়া দেও, বিয়া দিতায় না, বইনরে বিয়া দিতায়, ফুর্তি করতায়, ফুর্তির লাইন আছে। শরীয়ত মোতাবিক কাম করিয়া যাও। যেখান শরীয়তে কইছে ওখান করো, যেখান শরীয়তে কইছে না, এখান করতায় কিতা লাগি? দেখছো আনি আগের যুগো আমরা তোমার দাদা দাদি, আমরার দাদা দাদি কিলা বিয়া অইছে, কিলা চলছইন। যত দিন যার, অত বিয়া শাদির তে সময় যত জাত কুকর্ম যত কররা। অতীতে বিয়া অলা, দেখছো আনি কদিন বাদে ইটা বিয়া টিকে না, ফিরিয়া বিয়া আইয়া যায় ঘর লইলেন, বিয়া দেখিও, বিয়া দিলে জামাই বুড়া শান্তি ছাড়ে না, দরবার ছাড়ে না। তো তোতাল থাকি মূল। হ্যাঁ? আজকাল ফেসবুক খুলা যায় না। ও ওটার কারণে। তুই দেখো না, করবায় না ইলা। জি না। সুন্দর মতো বিয়া দেও। জি, জি। বিয়া বাড়ি, বিয়া দিতায় ফুর্তি করতায় করো না, ক্যাটাগরি ফুর্তি আছে। জি। ফুরি না নি ডিজে বাজে কিতা ফুর্তি আর একবার। ইতার সামনে আনি না কোনোদিন। জি। এর মানে মুরব্বিরে কইয়ার। ওটা তুমি দেখি রাখিও। ওটা যদি কোনো কুকর্ম করো, ওটা বদলাইতায়। তুমিও ওটা শরিক অই যারায়। আজকাল দেখিও। বেশিরভাগ হুরুতা বড় অইলে ড্রাগস বেচিবা, ও কুকর্ম করইন, বাদ কাম করইন। ইতা ও যে তারে বিয়া দিবা, তুমি ডিজে বাজাইয়া, ইগু কথা সন্তান যে গরিব লইব তুমি কোথায়? হ্যাঁ? ইগুরে পয়লা যে সময় ইগুরে তুমি এক সুন্নতর কাজ করাত লাগলায়, এক ফরজ আদায় করাত লাগলায়, ও সময় দি দিলা ইগুরে ডিজে দি তুলা মারিয়া। ইগু তে ভালা সন্তান ইবা যুক্তি আছে নি? জি না। হ্যাঁ? জি। ইগুরে খালি সারাদিন ডিজে শব্দ হুনবো ইগি। হ্যাঁ। বুঝছো নি? গতিকে প্রথম অইলো গিয়া যদি এক বীজ রুও, যদি জাত ভালা অয়, তে কিন্তু ফলও ভালা ধরে। বুঝছো নি কথা? আর বীজ রুইবার আগে যে জাগা কিন্তু ভালা দেখছো, মাঝে কুড়িয়া ভালা করি নরম করিয়া রুইন না নি? ওগু বীজ ফল ভালা অইতো। জি। তুমি পয়লা যে বীজ এগু দেরায়, এগু গাছ নষ্ট করি দিলায়। এগু তে কোনো ফল ভালা আইবো নি? জি না। ইতা করিও না। আর মুরব্বিরে কইয়ার, ইতা কোনোদিন দেখি না আনিয়া, গুছা করি না আমার মুরব্বি। না, না, গুছা না। মুরব্বি মানুষ অইবা, তুমি তারে বুঝাইতায়। এখনকুর ইয়ং ফুয়াইন্তে ইতা কানো মানইন। আমি কি মানতা না রাখবা? বুঝাইয়া কইলে মানবা। ইলা করবায় নি? জি না, জি না। আমরা বুঝবাই। যাও, যাও, বুঝাই নি, আমরা বুঝবাই। যাও, যেলা বিয়া দেইন, শরীয়ত মোতাবেক বিয়া দেও। শরীয়তে বারা কিছু করিও না। যাও। আউরে কইয়ার। ও দেখছো নি ঘটনা? দেখছি তো। হ্যাঁ? এটার বইন বিয়া দিতো। কত তার ব্যবস্থা করে, কত সরঞ্জাম। পয়সাও করছে, গুনাও আমার। হ্যাঁ? ইটা তো, ইটা করা অর না তো। ওগু বলে 20 গাড়িতে সময় ধ্বংস করি দিতা। হ্যাঁ। আর এগুলো এই ফল ভালা ভালা হাতেই ধরতো। আর হে মুরব্বি মানুষ, হেও তো তার লগে বওয়াত। আরে ফরমা ভালা অইলে ইট ভালা অয় যাও নাই। হ্যাঁ। চলো। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। কান থাকি রে বা? আস্তে, পড়বায়, পড়বায়, আস্তে আস্তে করো। কানো গেছলায়? আসসালামু আলাইকুম স্যার, ভালা আছইন নি স্যার? জি, ভালা, আল্লায় ভালা রাখছে। বহুত দিন বাদে দেখিয়ার স্যার। আপনে হুকাই গেছইন স্যার আগে থাকি দেখি। হায় রে, আমার বয়স আর নি কুনু। তুমি ভালা আছো তো, নানি? আল্লায় রাখছইন স্যার। ভালা চলের তো তোমার এখন, নানি? আরে, তোমার তো আপনারার দোয়া বহুত আগে গেছলায় স্কুল থাকি বারো, আর দেখা অইছে না, আইজ দেখলাম। আপনারার দোয়া খালি। হুনছি গেলে বা চাকরি পাইছো। জি স্যার। তাইন আপনার স্টুডেন্ট? ও, আমার স্টুডেন্ট, আমার স্কুলর বহুত ভালা স্যারে অত মায়া করি পড়াইছইন, আমার লেখাপড়ার পর্যন্ত পয়সা আসলো না। কথা স্যারে দিছে। ও স্যারর কারণে তো আপনে আইজ অত বড় অইছইন। স্যারর কারণে। আমার স্টুডেন্ট, স্টুডেন্ট। আপনার স্টুডেন্ট না নি? জি। তো অনো আগে দেখলাম যে দুই তিনটা ছাত্র উল্টা পাল্টা কিতা কিতা করতরা। তুমি যে আগে যেগুন দেখছো, এরাও আমার স্টুডেন্ট। কিন্তু এক গাছর সব ফল মিঠা অয় না, কুনুগু আছে ফুকরো অইযায়, কুনুগু ট্যাংসি মারে না। আমি পড়াইতে সময় কেউরে কুনু কমি করছি না, বুঝছো নি কথা? অউ ছাত্র আজকে কয়েক বছর আগে আমার স্কুল থাকি বারই গেছে, পাস করিয়া স্কুল। আজকে যে পাইয়া আমারে জিকার, আমি হুনছি বেটা চাকরি পাই দিছে। হ্যাঁ। তা আপনারার দোয়া স্যার খালি। বুঝছো নি? আমিও তো হুনিয়া বউত ভালা লাগছে আমার। হে নায়, খালি আরো প্রচুর ছাত্র ইখান থাকি গিয়া বড় বড় চাকরি পাইছে। আইজকাইল যে অউ যে একটা আইছে না নি তুমার জেনারেশন, ই জেনারেশনো ছাত্র ভালা অইতা কিলা, পয়লা আমার মাত অইলো গিয়া রে বা। মাস্টার যদি ছাত্ররে বাড়িও মারি দে, মাস্টার যদি যাওয়া লাগবো, নাইলে আইয়া এগু ছাত্র গার্জিয়ান হলে ফিটিলিবা, অলা অবস্থা। স্যার, অউ আবার দাগ রইছে, অউ দেখো, অউ দেখো, অউ দেখো, দেখছো নি? আমি অউ যে স্টুডেন্ট আমার, বারো আছইন তার লগর, ইতা বউত আগে, ইতা কয়েক বছর আগে বারই গেছইন। অউ তো এক ডান্ডা মারার কারণে আইজ অত বড়। না, না, ইতা আমি ফুতেই বাড়াইছি তো, একদিন পড়া না পাওয়া তো। অতা অইলো গিয়া মানে পড়ার মানে আর আইজকাইলকু যে যুগ আইছে, ছাত্র তুমি খালি বাড়ি মারি দেখিও, দেখবা পুরা গরম। গদা লইয়া আইবা। গদা লইয়া আইযিবা। কিন্তু ইখান বুঝইন না, এক শিক্ষকে যদি ছাত্ররে মারে, এই মাইরটা বেথা যায় না। এগু তো নিশ্চয় কামর লাগি মারবো। যেনো যে বাড়ি মারবো, বাড়ি অউ ছাত্র কামো লাগবো। বুঝছো নি কথা? গতিকে মানুষে বুঝইন না আইজকাইল। এবার দেখো যে মসজিদো পড়নে হইতায়, মেসাবে বাড়ি এগু মারার বাদে মেসাব কাদাই দেইন। মেসাব, বেটির মতো বাড়ি যাইন। মোল্লা আমার হউতা করে মারলো কি? ইখান বুঝবাইন না যে, আর যে মাস্টারে ছাত্ররে মারবো, একটা দুইটা মারবো না নি কুনু? যে মাস্টারে ছাত্ররে মারবো, ইতা তো এগু তো মারইন দেবা। আরে, তুমি না জানো না, ছাত্রর লাগি কতখান মায়া মাস্টারর, ইটা মাস্টারে কইতে পারবো, এছাড়া কইতে পারবো না। ইচ্ছা করি মাস্টারে জীবনেও ছাত্ররে একটা বাড়ি মারতো নায়। আর কুনু যদি ক্ষেত্রে যদি বাড়ি মারি দে, তে তার ভালার লাগি মারবো। আর অউ যে মাস্টারে বাড়ি মারবো, বাড়ি মারার লগে যে গার্জিয়ান তখন মাস্টারর বাড়ি গিয়া গরম অইযিবা, মনো করইন যে ছাত্রর পড়া শেষ। কিতা লাগি পড়া শেষ জানো নি? মাস্টারে পড়াইবো, কিন্তু ই ছাত্ররে কুদান দিতো নায়, কুদান দিতো নায়, কুদান দিতো নায়, এবং কুদান দিলে ডরাইবো তো তার বাড়িয়ে লাই দিবা গরম অইয়া। কুদান দিতো নায় এবং ই পড়াইবো, কিন্তু ছাত্ররে ডরাইতো নায়, যে আমার মাস্টারে তো আমারে মারতা নায় আর, হ্যাঁ? তে পারলে পারলাম, না পারলে নাই। অউ পারলে পারলাম, না পারলে নাই তিয়া ছাত্ররা বেকার অইযায়। অইটা ছাত্ররে মারলাম, এক দুই দিন মারলাম, এই মানুষ বনছইন। বুঝছো নি? আর যারা তুমার অউ গার্জিয়ানর বাড়ি থাকি আইছইন মারার বাদে, বউত ছাত্র আছলা আমার ইনো। কিন্তু আমি তো বাবারে পড়াইছি, আমার ইতারে মাতিয়া তো মরতায় নি, বেইজ্জত করিলিবা আইয়া। অইটা ছাত্র আইজ এখন বেকার অইগেছইন, বুঝছো নি? গতিকে এটা আমি মনো রাখিও, যদি হউতারে পড়াও, মাস্টার যদি মারইন, জীবনে মাস্টার অকলর বায় গরম অইও না। এখনকুর যেটা ছাত্র, ইটা ছাত্র আর ইটা ছাত্র বউত ব্যবধান আছে। তুমারে আমি আগে কইলাম না নি? বুঝছো নি? গতিকে এরা মানুষ বনছে, মানুষ বনছে না নি? আসলে স্যার, আপনারা অইলা গিয়া ফুল, আমরা অইলাম কি মৌমাছি। আপনারা ফুলে সব সময় দেখছইন না নি, উজাড় করি তার কলি ছিতরাই দি দে মৌমাছির লাগি। মৌমাছিয়ে মৌ আহরণ করতো। আমরা অলা আপনারার গেছ থাকি মৌ আহরণ করি, যারা বেশি আহরণ করতাম পারি তারা নিয়া মৌচাকো মৌ ধরাইতাম পারি। আপনারার দোয়ায় আমরা মৌ নিতাম পারছি, আর যারা নিতে পারছে না স্যার, তারা তো একটু জিও অইবো, ইতা লইয়াও মন বেজার করবা না। না, না, মন বেজার নাই। অউ কই আমি, দুখ, আমারও এখন মাস্টারিত তো ইন্টারেস্ট নাই। আমি চাই আর আমার বেশি দিন নাই আর, আরো 3-4 বছর আছে রিটায়ার্ড অওয়ার। সে আমি চাই আর কুনু রকমে অইতাম, রিটায়ার্ড খান অইতাম, বুঝছো নি কথা? মাত বুঝছো নি? আর এখান কথা কই, হউতা মতে পড়িবা তো স্কুলো কুনুদিন, বা তুমার হউতা মতে পড়িবা তো স্কুলো কুনুদিন। মাস্টরে শাসন করলে, মাস্টরর গেছে জিকাই যাইও না। মাস্টরে শাসন করবো, গিয়া জিকাইবা, তুমার হউতার লাইফ শেষ। কিতা লাইফ শেষ? হউতা সাহস পাইলিবো যে মাস্টরে তুমারে মারতা নায়। আর মাস্টরে ডরাইয়া তুমারে ছুইতো নায়, অউ শেষ। অলা নি? মসজিদো মেসাব অকলে হউতারে মারলে কুনুদিন বিচার লইয়া যাইও না, হউতার পড়া শেষ। হউতায় ডরাইতো না, মাস্টর সাবে মারতা নায়, মারলে আমার মাইরে গিয়া কইমু, বাবারে কইমু আইবা। আর মেসাবে ডরাইয়া মারতা নায়, যদি সাবালিগু মা বাপ আইবা, লাঠি লইয়া আইবা। কিন্তু ইখান মনো রাখিও, মেসাবে যে জাগাত বাড়ি মারবা, অউ জাগা কামো লাগবো কিন্তু। বুঝছো নি কথা? গতিকে মাস্টার অকলে, মেসাব অকলে হউতারে শাসন করে, জীবনে যাইও না। মাস্টারে জিন্দেগিত হউতারে অন্তর থাকি মারতো নায়। আর যুদিও এগু দুগু ইতা বেন্দাজ কইতা কই, দেখবা এই মাস্টারিগু বালা না আছে, মদুড়ি পাইবা নে, গেঞ্জুড়ি পাইবা নে, বাদ পাইবা। এতে সব নাই। বুঝছো নি? যাও, আর ভালা চলিও, হ্যাঁ? স্যার, একটা দিন সবরে লইয়া আমার বাড়িত যাইতা। আর সময় পাইলে যাইমু, আমি তো আর বেশি দিন নাই, রিটায়ার্ড অই যাইমু। অইলে আমি অবসর অইমু। আর যাইমু, যাও। সবরে লইয়া। আর তুমার লগর যে গেল, যে কমরুল আর যে এই তুমার ও ফিঙ্কু দাস। তারাও বালা চাকরি পাইছে। চাকরি পাইছইন নি? ইতারে দেখিয়া না রে, অখন আমার জানে খুব টানে, বুঝছো নি? হ্যাঁ, যাও। আর ইলা, তুমার লাখান ছাত্র আইতা না স্কুলো, আর ইলা বড় বড় চাকরি পাইবা করি আশা নাই। কিতলা আছে স্কুলো পড়া নাই তো। খালি স্যার চিনইন না। হ্যাঁ? বড় মানুষ চিনইন না। আমার স্কুলো ছাত্র পড়ের, আমার সময় সাদা মলিয়া কার। আজকে তুমারে দেখিয়া রে বা আমার গর্বে বুক ভরিস। যে আমি আজকে প্রাউড ফিল করিয়ার যে আমার ছাত্র এত বড় চাকরি পাইছে, বুঝছো নি? আর তুমিও ওলা যেলা চাকরি করতায়, হক হালাল ভাবে করিও। আচ্ছা। বুঝাইছি নি কথা? জি, জি। আমি তো তুমার ফুয়ায় কুনু কমি করছি না। জি না, স্যার। অখান অইতে পারে তুমারে কিছু মাইর-ধুর করছি, ইখান কুনু মনো আনিও না, বুঝছো নি? স্যার, অউ মারার কারণে তো স্যার আইজ আমি। আচ্ছা, যাওগি যাও, হ্যাঁ? আচ্ছা, আপনে যাউক্কা গি আগে, আমি বাদে উঠিমু, স্যার। যাওগি, যাওগি, যাওগি। আচ্ছা, আপনে যাউক্কা গি, স্যার, বাদে। যাও না, যাও। না, আপনে গেলে আমি উঠিমু, স্যার। হায় রে হায়, আচ্ছা, যাইগি, হ্যাঁ? ঠিক আছে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই আর, অউ যেন তুমার ছাত্র, হ্যাঁ। কত ইজ্জত দিল তুমারে। আমি কই তুমারে, আমার আইজ পুরা গর্বে বুক ভরি গেছে, কইলাম আমি যে আজকে যে আমার ছাত্রয় আমার তুমার দাম ইজ্জত দিছে, হ্যাঁ। বুঝছো নি কথা? ইটা আগে পড়াইছিলাম অলা, মারছি অলা ইতারে। কত ভালা ছাত্র, কত সুন্দর করি মাতে। অউ যে মারলাম দুই একদিন, অউ মারির কারণে আইজ ছাত্র মানুষ বনছে। আইজকাইলকু ছাত্রগুরির উপরে আত দিয়া জান বাঁচে না। না। গতিকে কুনু খালি পড়াই পড়াই যাইয়ার। আর আমি সে কুনু আমি খালি যখন অই যিতাম রিটায়ার্ড। রিটায়ার্ড অই। আও, যাইগিয়া চলো।